కుమారి పోలీస్ జాబ్ అని చెప్పింది కదండి నర్సింగ్ గారు. పోలీస్ జాబ్ చేస్తానని చెప్పిందిగా. ఫోన్ల మీద ఫోన్లు వస్తున్నాయండి, ఫోన్లు చేస్తున్నారు. 3:20. ఓకే ఓకే అండి. కుమారి మరలా రాలేదండి, ఆ రోజే లాస్ట్. ఇవాళ వచ్చి అందుకే అమ్మాయి టైం చెప్పింది, పొద్దున 11 నుంచి 3 గంటల లోపు చేయమ్మా, నేను వస్తాను, సాయంత్రం కుదరదన్నది. అందుకని పొద్దున 1 గంట చేశాను, అప్పుడు రాలా. అప్పుడంటే నాకు మీరు ఇచ్చిన మెసేజ్లు ఏం కనపడలేదులేండి, అందుకే ఆ లైవ్ కట్ చేసా. మరి సిగ్నల్ లేకనో ఏమో లైవ్ కట్ మెసేజ్లు కనపడలేదు. ఓకే అండి, 3:20 అన్నారు కదా, కట్ చేస్తాలేండి లైవ్. ఇంకా 2 ఫోన్లు చేస్తుంది మా అక్క, ఏమైనా అర్జెంట్ ఏమో లైవ్ కట్ చేసి మాట్లాడుతా. నర్సింగ్ గారు హాయ్, హలో అండి. ఎవరో 4 ఉన్నారు, ఏం మెసేజ్లు అయితే రావట్లేదు. హాయ్ అండి, మీకు పని ఉంటే వెళ్ళండి. వెళ్తానండి, ఇంకొక 5 నిమిషాల నుండి వెళ్తా. పనేమి లేదు, ఫోన్ వస్తుంది, ఫోన్ మాట్లాడాలి. సాయంత్రం పనేమి ఉండదులేండి, ఖాళీయే. మీకు పని ఉంటే చూసుకోండి, మరి మీరు డ్యూటీలో ఉన్నానన్నారు కదా. లైటింగా అండి బాగా ఎక్కువైందండి లైటింగ్. లైటింగ్ వేస్తే బాగా లైటింగ్ ఎక్కువ అవుతుందండి, ట్యూబ్ లైట్. అదిగోండి చూడండి, అంత లైటింగ్ వస్తుంది. పర్వాలేదా? బాగా ఎక్కువ అవుతుందండి ట్యూబ్ లైట్ వెళ్తురు. తీస్తా. ఇప్పుడు బాగుందా?